Lamsogo Swrangchatini kobor koktwma, ang norok logi tongo Animesh Debbarma, tini kobor koktwma rok wngkha. Tini Swrangsalo BJP 30 Bangma Mondol Sikla Morchani luajwk bai kaisa panda khlaijakha Udaipur Kilani Dedio kamio. Tini Swrangsalo BJP 30 Bangma Mondol Sikla Morchani luajwk bai kaisa bodolni koksa panda khlaijakha. Asalni panda khlaijakha Udaipur Kilani Radio kamini Nuyungma Community Hall nogo, aro phai manjakha hasteni kwtal montri sabhao achukthai manai montri Rampada Jamatia. Bono kwrwi bo phai manjakha BJP Gumoti hangkorni yakchu kasku Rothindra Jamatia, Bangma Mondolni Probhari Jiten Mojumdar, Pradesh Sikla Morchani adong Ajit Poddar, Gumoti hangkorni Sikla Morchani kasku Sukanto Saha, Gumoti hangkor Sikla Morchani tangphang Sani Saha, 30 Bangma Mondolni kasku Jogol Kishore Jamatiano karwi kubuni adongrok. সরকারটাকে টিকিয়ে রাখার জন্য আমাদের যে সংগঠন আছে, ওটাকে আরো মজবুত করবেন এবং সরকারটাকে টিকিয়ে রাখার জন্য যা যা করার করবেন। পুলিশ প্রশাসন এখন সঠিকভাবে কাজ করবে। আগে কিছু কম, যা কিছু দুর্বলতা ছিল বিভিন্ন জায়গায় দেখা গেছে, এটা আমরা বড় অপেক্ষা রাখেন, কিন্তু এটা অন্যভাবে আমরা শুরু করে দিচ্ছি। তেমনি আজকে বুড়ে আমাদের এখানে আগে আইজি হিসেবে ছিলেন, তার নাম বলছি না, উনি এখন সিবিআই টপ হিসেবে আছেন, উনি ফিরে আসছেন, যাকে নিয়ে আমরা 2000 সনে উগ্রপন্থী দমন করেছি। তো এরকম লোক আবার রাজ্যে ফিরে আসছে, আমাদের শক্তি অন্যভাবে শুরু হয়ে যাবে। আর বিশেষ করে আমাদেরকে সম্পূর্ণ উদ্যম হয়ে কাজটা করতে হবে। সরকারি কাজ শাসন করার ক্ষেত্রে এবং পার্টির ক্ষেত্রে কোনোটাকেই আমাদের এখন খুব সাবধানে পা বেরিতে হবে, সামনে এগিয়ে যেতে হবে। কারণ প্রশাসনের সাথে এক বছরের মাথায় প্রশাসনের যারা আছে, যারা বুর্জোয়া গোষ্ঠী বলতে পারেন বা যারা ইয়েতে বড় বড় অফিসার আছেন, ওরা আমাদের কথা সহজে শুনতে চাইবে না। কিন্তু আমরা এটাকে সন্তর্পণে খুব সাবধানে তাদেরকে বাইরে রেখে আমাদের কাজটা আদায় করে নিয়ে যেতে হবে। তো আমরা আশা করি আমাদের 2047 কেন, আমরা দীর্ঘ বছর রাজপাট করে দেবো ভারতবর্ষে, যেটা চাইওয়ালা গেলেও আমরা পরবর্তীতে গাইওয়ালাকে পাবো, একে বুলডোজার বাবা পাবো। তো কাজে এটা আপনারা দেখুন, সঠিকভাবে যা যা করার, যেভাবে করার, আমাদের সরকার কেন্দ্র এবং রাজ্য ওইভাবেই চলছে। হ্যাঁ, ওই দিন বিনয় শঙ্কর দি, যেদিন আমরা শপথ দিতে যাচ্ছিলাম 16 তারিখে, বিনয় শঙ্কর দি এক্স সিএম বিপ্লব দেবের ঘরে আমরা সবাই মন্ত্রী, 12 জন মন্ত্রী পরিষদ ছিলাম। উনি বলছিলেন যে কাজের সুবিধার জন্য, হ্যাঁ, বিপ্লব এটাকে উনি রেজিগনেশন দিয়েছেন, কারণ একাই মুখ্যমন্ত্রী থাকবে এখানে, বাকি কেউ কাজ করার সুযোগ দেওয়া উচিত, তাই বলে। তার জন্য আগে আটজন মন্ত্রী ছিল 12 জনের জায়গায়, অনেক কিছু আলোচনা হয়েছে বিভিন্ন দিক থেকে। 12 জনকে 12 জনেই ফিল্ডে নামিয়ে দিলে পর আমাদের কাজটা ঠিক হবে, তার জন্য 12 জন 12 জনই নামিয়ে আনা হয়েছে। যদিও দুই একজন আমাদের যারা মন্ত্রীর মধ্যে আছেন খুব কমজোর, তবু আমরা as a team হিসাবে কাজ করার জন্য উনি নিজেই বলে দিয়ে গেছেন যে আপনারা শুধু যে যে দপ্তর দেওয়া হবে, আপনি এই দপ্তরটা চিন্তা করবেন না, এটা তো করবেনই, এরপরেও কিছু সাহায্য সহযোগিতা লাগলে পর সবাই আপনারা একসাথে হয়ে কাজ করবেন। তার জন্য আমাদের প্রথম যে ক্যাবিনেট সিদ্ধান্ত হয়েছে, দিব্যাঙ্গজনের নিয়ে আমাদের সিদ্ধান্ত হয়েছে, চারটি জিনিস, আইটি সেক্টরের বিষয় হয়েছে, তেমনি শিক্ষার বিষয়ে এবং হেলথের বিষয়ে এটা বড় ধরনের চারটা বিষয় আমাদের সিদ্ধান্ত হয়েছে। তো আগামী দিনে আপনারা দেখবেন চাকরির ক্ষেত্রেও এটা কিছু রয়ে গেছে, এটা গোপনীয়তার বিষয় আছে, আমি আজকে বলছি না। তবে বড় মাপের চাকরি ক্ষেত্রে নেওয়ার ক্ষেত্রে আমাদের আসবে। আর প্রথম আমি যে দপ্তরেই আমাকে দেওয়া হোক, এটা আমি একদম ঘন্টা টু ঘন্টা হিসাব করে আমি চলবো। তো আসেই আপনাদের কাছে আমি একটা প্রচারে আপনি নিয়ে যেতে পারেন। শনি রবিবারে কমসে কম আমি এই 18 ব্লকে থাকার চেষ্টা করব। তো আপনারা যেভাবে বলবেন এইভাবে করব। সকালে 7টা থেকে 8:30টা, আমি যখনই বাড়িতে থাকবো তখন আপনার এখানে ফেসবুকের মাধ্যমে বা হোয়াটসঅ্যাপের মাধ্যমে জানকারি দিয়ে দেবো, এলাকাবাসী যাতে আমাকে পেতে পারে। সকাল 7টা থেকে 8:30টা। 8:30টাতে আমি 7টার আগে যোগ ব্যায়াম প্রাণায়াম করি, বিশেষ করে আমি 4:30টায় ঘুম থেকে উঠি, 10টার সময় আমি ঘুমাই। পর এই মাত্র একটা দল মহারাজের নেতৃত্বে এডিসি অধিবেশনে ঐতিহাসিক বিল পাস হলো কি? Greater Tipraland. মিছিল করলো, বাজি ফোটালো, শুয়োর কাইটা খাইলো, ছাগল কাইটা খাইলো, মোরগ কাইটা খাইলো, আনন্দ করলো এক সপ্তাহ ধইরা। Greater Tipraland bill pass হয়েছে কইয়া। 3 মাস আগে অধিবেশনে বসলো, আমাদের বিরোধী দলের নেতা এডিসি হংস কুমার ত্রিপুরা প্রশ্ন করলো যে আপনারা greater Tipraland bill pass করেছে বলে যে প্রচার করেছিলেন, এই গ্রেটার ত্রিপুরাল্যান্ড বিল আদৌ কিরকম, আমাদেরকেও দেন, জানান। সিএম সাহেব বলল, আমরা গ্রেটার ত্রিপুরাল্যান্ড বিলও পাস করতে পারে না, ক্ষমতা নাই, বিলও আমরা পাস করছি না, আমরা just resolution pass করছি। তাহলে তো মিটিংয়ে বইসা রেজলিউশন পাস করার মতো, এটা দিয়ে নিয়ে এত মিছিল, এটা দিয়ে নিয়ে এত বাজি ফটকা ফোটালো। তখন তো বললো আমরা greater Tipraland bill pass করেছি বলে হাজার হাজার লোককে নিয়ে মিছিল করলো। তখন তো বলতে পারলো এই সিএম দাঁড়িয়ে, আমাদের ক্ষমতা নেই greater Tipraland bill pass করা, এডিসির ক্ষমতা নেই greater Tipraland bill pass করা, এটা একমাত্র রাজ্য সরকার পারবে, একমাত্র কেন্দ্র সরকার পারবে। কেন তখন বলেনি? তখন তো তাদের সঙ্গে তাল মিলিয়ে নাচানাচি করলো। হাজার হাজার মানুষকে, লক্ষ লক্ষ মানুষকে বোকা বানিয়ে দিল। তাদের বুঝতে হবে, chini tabuk mul, আমাদের জনজাতিদের মূল এখন কি প্রয়োজন? ডেভেলপমেন্ট। কেন জনজাতি পিছিয়ে যাচ্ছে? বিগত দিনের সরকার উগ্রপন্থী অজুহাত দিয়ে, উগ্রপন্থীর অজুহাত দিয়ে রাস্তা উগ্রপন্থী আছে করতে পারবে না, স্কুল উগ্রপন্থী আছে করতে পারবে না, জলের ব্যবস্থা উগ্রপন্থী করতে পারবে না, বিভিন্ন রকম অজুহাত দেখিয়ে বিগত দিনের সরকার আমাদের এই জনজাতি এলাকার উন্নয়নকে বঞ্চিত করে রেখেছিল। এটাকে ওভারকাম করতে হলে আমাদের মূল লক্ষ্য ডেভেলপমেন্ট। ডেভেলপমেন্টকে আমরা কোনোদিনই আমরা কম্প্রোমাইজ করতে পারবো না। আমরা আমাদের বিভিন্ন উন্নত জাতি Changa khai tisai tongmani bagwi chwng je daito rwjakmano chwng palai tongo. Chini daito main wngkha chini leader songno je chwngno barja rwmani puila. Chini main daito nini jephru program wngkha hwnkhe flag rok kaioni, chini volunteer hisabe chwng twi rok khamani, hachal sapha phainai tabuk tei bukhuk songno kaham kwrwngkhe achugwi program no success khaioni. Omo hai wngkha chini mul daito chini Jubo Morchani. Bo chini part chwng bono samung ma tang thangnai. Bo kotor rok si bo hai khe chini o kwrwi, agi bo kwrwi, tabuk bo kwrwi. Chini je daito rwjakno chwng kaham kwrwng khaiwi palai thangnai. Ar bishes khaiwi tini o program ni bisoi bwkhaktwi chwng kwbangma chini leader rok thani kok khna lainai. Hachal chini district ni kwbangma leader rok phai sok phaijak chini agami dino. Kwbangma chini barja tongnai o 30 Barma mondol ni tei nwng sai man khna kwbangma kok sajaknai tongo, hai phano oro jora leader kwbangma tongmani bagwi chwng tini ni program no sudu leader ni thani kok khna lainai. Next time o chwng kok salainai kaham kaham khaiwi. Hai phano ang bishes kore, আমি বিশেষ করে বলবো, আপনারা হয়তো বা জানেন না, এই 30 দফা মণ্ডলের আমাদের যুব আইকন মণ্ডল প্রেসিডেন্ট হিসেবে দায়িত্ব পাওয়ার পরে chini 30 Barma mondolo Jubo Morchani Jubo Icon 30 Barma mondolo mondol president mamani yagulo chini 30 Barma bwswk bhagyoban. Bahai khe hwnle chini Jubo Morchani mondol president mamani yagulo no chini 30 Barma mondolo omo hai khe surprise rwbai kha chwng khakai swmaiya. Chini borom gwnang MLA 30 Barma mondolni bo jogon chini president mamani yagulo no chini o elakani bagwi surprise rwkha je bo Aphuru minister borom nai man bagwi. Nirok jotono bono jotono sijak. Chwng aphuru chini minister sopor nai tongphuru 30 Barma mondolni jotono chini Killa party office o, আমাদের কিল্লা পার্টি অফিসে আমাদের জনপ্রিয় বিধায়ক যখন শপথ গ্রহণ করতেছে, তখন আমরা যুব মোর্চারা কি করছেন জানেন? যুব মোর্চারা সবাই মিলে কিল্লা পার্টি অফিসে যুক্ত হয়ে শুধু বাজি ফুটাইতেছে, বাজি। এরকম আনন্দ দেখা যাইতেছে আপনার। Omo hai khe Laithanai horo College pharini OC Arindam Roy khoroksa koktwma thumnairok Radhanagar petrol pump o khuk hamya bai kok sawi kokthumnai Nityai De no Salka thana o tubumani yagulo thana bisingo tubui belai khe gutok khlaikha tei bono belai khe torture bo khlaijak hinwi kok saichamo. Laithangnai horo College Tila pharini OC Arindam Roy khoroksa kokthumnaino Radhanagar petrol pump o khuk hamya bai kok sawi kokthumnai Nitai De no Salka thana o tubukha. Yagulo thana bisingo tubuwi belai khe butok khlaikha tei bono belai khe torture bo khlaijakha hinwi kok silchamung. Koktwma manwi patimungno soikhe amjogwi nainani sanmung tisawi Agartala Press Club ni adongrok Salka thana o gerep laikha tei yagulo police headquarter bwskango dhornao achukha. না, আমি দিলাম না। মানে একটু, তারপর তারা আবার রিকোয়েস্ট করলো, যাও না। এরপরে তারা রাস্তার মধ্যে আনছি আমি, রাস্তার মধ্যে আইনা তারা কইছি যে, "ভাই, তুমি যাও না।" তে আমরা যখন বাড়িতে আছি, তখনও সেইখানে দিছি। কয়, "না, আমি দিতাম না।" এরকম একটা মানে অ্যারোগেন্সি শুরু। তারপর সে মদ খেয়ে দিছিল। বলছি, "চলো তুমি। চলো তুমি।" যাইতে না যখন, এখানে তো কেওয়াজ করে লাভ নাই, তাহলে চলো। তারপর আমি স্পেসে আনছি, আনার পরে সে মানে যা খুশি এসপিরও বুঝাছে, "আমার বেতন 22,000 টাকা, তোর চাকরি 2 মিনিটে আমি খাই দিতাম। তোর চাকরি আমার মানে 2 মিনিট লাগবো খাইতে।" এরপরে তারে আইজিএমএ লইয়া গেছে, তাদের কি আইজিএমএ ডাক্তারে কইছে যে consume alcohol. Accordingly IGMA গিয়া তারে কইতাছে, হ্যাঁ রে বুঝি, মানে তারে ফলস এলিগেশন কইরা তারে ঢুকানো হইছে, পুলিশে ফলস এলিগেশন দিছে, পুলিশে ফলস এলিগেশন দিয়ে তারে ঢুকাইছে। এরপর তারে পুলিশে মারধর করছে, তারে পুলিশে ইয়ে করছে, যা খুশি ইয়ে করছে। তারপরে তারা ভিতরে দিয়ে আনছে, আনার পরে সে, আমরা যখন চেকিং করছি, সে পুরো প্যান্ট খুলে দিছে, বলছে, "না, আমি প্যান্ট খুলে থাকবো।" তারপর তারা আমরা ছুড়ে তার প্যান্ট পরাইছে। ফিটে, ফিটে। ফিটটা না। এটা হ্যাঁ, কোন? তো এই ছিল স্টোরি আর কি কালকে। তারপরে সে কইতাছে, আমি নিজেই তার কাছ থেকে, তার ব্যাগের থেকে 10,000 টাকা লইয়া গেছি গিয়া। কালকে সন্ধ্যা থেকে, দর্পণ থেকে হ্যাঁ 10,000 টাকা পাইছে, তার পকেট থেকে আমি 10,000 টাকা লইয়া গেছি গিয়া। হ্যাঁ, এরকমভাবে আছে, রেকর্ডিংও আছে, সে আমারে কইতাছে। তারপরে আমি কইলাম, "তুই এটা এখন তুই লইয়া যাবি, প্রুফ করো, লইয়া গেছি কই।" এরকম তো ঝগড়া করে তো লাভ নাই। আমি একটা কথা বলি, আমি কত বছর মনে হয় কি? কার মনে হয়? আরে ভাই, পরিষ্কার কথা কও, ফেসের উত্তর কথা কও। আপনার লগে কি আগে শত্রুতা? আমি দুঃখিত। আপনি ছিলেন না রে। We will not repeat further. আমি দুঃখিত। Ereng majra kwrwino khoroksa kokthumnaino romwi thanao tubui butok khlaimani patimungno rwgwi Agartala Police Headquarter bwskango thangwi dhornao achukha kokthumnairok. Tei OC Arindam Royno kerong tei majra rwnani kokthumnai Nitai Deno phiyogwi rwnani sanmung tisakha swrangsalo. Dhorna khlaimani paithago College Tila pharini OC Arindam Royno suspend khlaijaknai hwnwi haste police ni DG bai kok rwjakmani bai kha kochomwi dhorna rosawi naharkha kokthumnairok. Nitai দেকে অ্যারেস্ট করেছে শুধু without any FIR, without any complaint. ওকে সারা রাত্র লকআপে টর্চার করেছে এবং ওকে খেতেও দেওয়া হয়নি। ওকে আইজিএম হাসপাতালে ওয়াশ করেছে, ওখানেও মেরেছে সবার সামনে। ওগুলো ভিডিও টিডিও আমাদের কাছে আছে। আমরা এখন গেছি এবং আমাদের দাবি ছিল সাসপেন্ড করার। তারপরে মাননীয় মুখ্যমন্ত্রীর সাথে আমার কথা হয়েছে একাধিকবার, মন্ত্রী সুশান্ত চৌধুরীর সাথে কথা হয়েছে, প্রাক্তন মুখ্যমন্ত্রী বিপ্লব দেবের সাথে কথা হয়েছে এবং ওনারা আশ্বস্ত করেছেন হবে। তো আমরা ওয়েট করছিলাম। তো এখন আমরা এখানে ধর্নায় বসলাম, তখন ডিজি সাউদার্ন বললো আজকের মধ্যে ওকে সাসপেন্ড করা হবে এবং সাসপেনশনের অর্ডার যে দিয়েছে, তো এতে আমরা আপাতত স্যাটিসফাইড। অর্ডারটা বের হোক, আপাতত আমরা স্যাটিসফাইড, তারপর আমরা সবাই মিলে বসে যা করার। কতক্ষণের সময়সীমা আপনারা বেঁধে দিয়েছেন? আজকের দিন, ওরাই বলছে আজকের মধ্যে সাসপেনশন হবে। আচ্ছা, যাক। nwngjaknai tei chwng pherani bagwi lahar kasulaikha Ambassa haste Bagmara amchaini lukurok. Nwngjaknai twi tei chwng pherangni bagwi Ambassa bwkhaksteni Bagmara amchaini lukurok lahar ongkhorlaikha, lahar kasulaikha, khorang tisalaikha. Borokni kok swijamung wngkha amchaio sal kolok romwi twini jwngjal, chwng pherangni jwngjal, chwng pherang kwrwini bagwi twi bo sokpailiya. Borokni kok swijamung watwi kisa wama baino amchaio chwng pherang kwrwi wngwi thango. Chwng pherang tang bedego wairwi bai sawibo khunju kaijakliya. Haini bai yokya wngwi srang sal phungo lahar kasuna nangkha amchaini lukurok. Ambassa Komolpur baya Mora Sora lahar kasulaikha. Jora kolok romwi lahar kasu phano hapang tang bedekni bwkhaktwi khoroksa phano sokpailiya. Yang lahar kasuma bai lama babai nwngnino kwbangma malkhung kwchagwi thangkha, lukurok tong jwngjalo kwlaikha. Watwi khora kwrwi phai tong phano lahar kasunairok lahar kasuma rosaina lailiya. Patimani thaio phai sokpaikha Ambassa thana police, phiyaba damtham romwi lahar kasu phano chwng pherang tang bedekni bwkhaktwi kebo phano phai sokpaliya. Lamani babagnino malkhung kwbangma kwchagwi thangbaikha tei malkhung kwchakrok bo haino jwngjalo kwlaibaikha. Obo haino mangpili kwchai phaikha, tabuk jora twi Ambassa amchai thom thom wngjak. জলের সমস্যা, জল পাই না। জল আমরা এক সপ্তাহ ধইরা আমরা কারেন্ট ডিস্টার্ব কইরা আইতাছে না। কারেন্ট একদিন আইলে 4-5 দিন সারাইয়া এক সপ্তাহ ধইরা কারেন্ট আয় না। একদিন আইবো, আর 4-5 দিন ধইরা কারেন্ট আয় না। এরকম করে প্রতি বছরে আমরা এরকম যাইতেছে কষ্ট কইরা। তখন জল নাই, জল তো এক সপ্তাহ ধরে আপনার জল সাপ্লাই একদম নাই, জল একবার খাওন পাই না। তে কেমনে বাঁচবো? কারেন্ট নাই, কারেন্ট আয় না। কারেন্ট ডিপার্টমেন্ট থাকি কারেন্ট বানাইতে আইলে এক বানায় যাইবো, আইলে কদিন পরে শেষ, আর আয় না। কোনো সময় বানায় না, ঘন্টাও থাকে না। গাড়ি যাইবো। লামে না। আর বানাইতে আইলে তারা শুধু নমুনা কইরা দেখাইয়া যাইবো, কারেন্ট গাড়ি দিয়া ভালো মতো সুবিধা কইরা বানায় না, শক্ত কইরা বানায় না। তো এই কারেন্টটা ডিস্টার্ব হইতাছে। তো এই কারেন্টের লেগেই তো জল আইতাছে না। জল আইতাছে না। কারেন্ট না থাকলে আমরা সাপ্লাই কই থাকি পামু, জল পামু? আর যদি কারেন্ট, গাড়ি দিয়া জল, জলও তো সবাই পায় না। দিব একবারে বলরাম সাইডে গিয়া অল্প দিব। আমরা এই এরিয়া, বাগমারা বাজার এরিয়াতে একজনও জল পাই না, জল খাওন পাই না। এখন ভাত খাইবার লাগে, জল ইউজ করবার লাগে আমরা কোনো সুবিধা নাই। 1 মাইল, 2 মাইল মানে গিয়া আমরা কুয়ার জল আছে, কষ্ট কইরা এখান থেকে তুইলা খাইতাছে, আর নালার জল তুইলা খাইতাছে, আমরা অসুস্থ হইতাছে এখন। জলের সমস্যা, জলের প্রবলেম। কারেন্ট নাই। তে কারেন্ট নাই, এর মধ্যে 2 দিন আইছে, সকালবেলা আইয়ে দুপুরবেলা যাগা। তে প্রত্যেক দিনও এমন হইতাছে। আজকে এক সপ্তাহ লাগাতার কারেন্ট নাই, এর আগে তো আইয়ে যায়, আইয়ে যায়। এর লেগে আমরা রাস্তা ব্লক করছি আজকে। কারেন্ট নাই, জলও নাই আমরা। জলটা নাই কি লিগে? হ্যাঁ? জল নাই কেন? কারেন্ট নাই তো সাপ্লাই কেমনে আইবো? তো এমনি সাপ্লাই মেশিন ভালো আছে? সাপ্লাই মেশিনও আমরা অসুবিধা, তবু চইলা যায়, কষ্ট মষ্ট কইরা। সাপ্লাই জলও কষ্ট আমরা। কষ্ট হইলেও চইলা যায়, তো কারেন্ট তো নাই। সাপ্লাই যে আইবো। তো এখানে প্রশাসনের কেউ আর কেউ আইসেনি এখানে কারেন্ট দপ্তরে? ডিপার্টমেন্ট আইছে। ডিপার্টমেন্ট থেকে আইছে, স্যার। Thangnai salni horo police bai koktwma thumnaini sakao chopropani tei hana phnang khlaimano sejakha MP Susmita Deb. Thangnai salni horo police bai koktwma thumnai khoroksa choprojakha tei hana pilang khlaijakha. Obo hai khlaijakmano sejakha MP Susmita Deb. Police ni obo hai themrung tongmano kerong swbaima kwlaio hwnwi sejakha. ত্রিপুরাতে একজন সাংবাদিককে অ্যারেস্ট করা হয়েছে এবং অ্যারেস্ট করার পরে পুলিশ সেই সাংবাদিকের সঙ্গে মারধর করেছে। একটা গণতান্ত্রিক দেশে পুলিশের জন্য আইন শৃঙ্খলা বজায় রাখা ওদের দায়িত্ব রয়েছে, কিন্তু আমাদের দেশের আইনে এটা পুলিশকে কোনোদিনই অ্যালাউ করে না যে একজনকে অ্যারেস্ট করার পরে এইভাবে মারপিট করা। এর আগেও আমরা দেখতে পেয়েছি ত্রিপুরাতে একটা পত্রিকার দফতরকে ভাঙচুর করা হয়েছিল। আজকে একজন সাংবাদিককে এভাবে মারা হলো, এটা পুরোপুরি বেআইনি। আর আমি মনে করি এটার মধ্যে একটা ইন্ডিপেন্ডেন্ট তদন্ত হওয়া উচিত, কি কারণে সাংবাদিক বন্ধুকে অ্যারেস্ট করা হলো এবং অ্যারেস্ট করার পরে থানার মধ্যে এইভাবে কিভাবে মারধর করা হলো। আমি এটাকে পুরোপুরি কন্ডেম করছি তৃণমূল কংগ্রেসের পক্ষ থেকে। এবং নতুন মুখ্যমন্ত্রী বসেছেন ত্রিপুরার রাজ্যতে এবং উনি কথা দিয়েছিলেন যে আইন শৃঙ্খলা দিয়ে উনি বিশেষ নজর দেবে। এই ধরনের ঘটনা কিভাবে হয়? আর ত্রিপুরাতে ভীষণভাবে ডিজেল পেট্রোলের শর্টেজ চলছে, মানুষ কিছু উত্তেজিত হবেই, কারণ এটা ক্রাইসিসের সিচুয়েশন। এটাকে ঠিক করে হ্যান্ডেল করা উচিত আমি মনে করি। Jerok insurance khainani bagwi uanajak, rang khatinani bagwi lama manjakya wngwi tongo. Kaham khe sawi manya boro thangnai, tamo khlainai, sabono swngnai. Poito thangwi maya wngwi tongo, sabono swngkhe kaham kok biti mano. Eba jora kwrwi haba nokrogo thang laisu khlainani borokni bagwi belaino kaham koktwma tei kaham sepsap tongo nini ani jotoni sampaono. Nogo tongtwi twino, haba nogo tongtwi twino eba jephuru srapsa jora mano, jora kariwino insurance khlai mannai tei rang khatimungni kok biti nawi mannai. The New India Insurance Company Limited ni lama twi abo kaisa haphang bai gosiwi nahajak insurance company. Oro joto malkhung eba car, motorcycle, sakduk eba health, personal accident, fire accident wngma rokni insurance khlai manai. Aswk simiya kwtal khlaiwi juda juda scheme tabuk tubujagwi tongo The New India Insurance Company Limited ni lama twi. Aborok wngkha Kisan Vikas Patra, Monthly Income Scheme, 5 years NSC 8 issues, 1/2/3/5 year time deposit scheme. Oborokno karwibo tongo Department of Post India ni bwkhaktwi PLI Postal Life Insurance, RPLI Rural Postal Life Insurance, RD Money Deposit Scheme, Monthly Interest Scheme akorok. Jerok tabukbo obotwi hairok insurance eba rang khatimungrok khlai maya khun, borokni bagwi The New India Insurance Company Limited bai kwrwngwi mano. Teibo kaham khe sinani bagwi kwrwngdi. Nikuma, The New India Insurance Company Limited, a Govt of India undertaking, Nayantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002/8258037592, email debbarmanayantara@gmail.com. Jerokni nangkukmani insurance tabukbo khlaijakya khun tongkho, borok dakti dakti khlaiwi o nikumao kwrwngwi mano. Tamni hwnba buphuru tamrok patiwi thang kebo siya, langmani mungsa thiti kwrwi. Haini bai jora tongsini baithangni sakdukni simi malkhung, motorcycle, akorokni insurance tei rang khatimungni samung phologwi thinangno kwchwng kuar khainani uansuklai tongo borok The New India Insurance Company Limited bai kwrwngwi insurance tei rang khatimungni kok biti nawi mano. Agartala belai pailaiya holaiya doli, Tripura hasteni doli kotor. Tiprasarokni ha Tripura, haiphano Tiprasa chamung Agartala dolio hatio manthokma belaino keseng. Tiprasa chamung hotel kwrwino hinwi mano. Agartala dolio phaikhe Tiprasa chamung rujuklaibo manthokyarok wngo. Phiya tabuk tei obo hai wngna nangglak kha. Tabuk manthogo Tiprasani joto chamung, gudok, chakhwi, mosdeng, berma bwtwi, muihan, dalni simi chengwi joto Tiprasarokni chamungrok. Rang morokni kok sana thangkhe belaino kwbang, belaino kisa boya. Tiprasarok Agartala phai kubuni hotelo jeswk rang morok bai mai ma chao aboni silai kisano. Phiya chamungni goron eba quality belaino kaham tei sap sutra. Haikhe lukurok tai taler sidi, daktino dodro phaibai sidi Borok Hotel and Restaurant o. Agartala dolio swnamjak Tiprasa chamungni hotel tei restaurant salbrumno hotel phiyokjaknai eba chamung manthoknai phung dam sini tamwi soti thamsini simi. Hotel ni nikuma wngkha Advisor Chumuni near Puran Kalibari Road, Montri NC Debbarmani nok ganao. Chini o dugan kwtal khulukjakmani Borok Hotel and Restaurant. Omo wngkha chini Advisor Chumuni, Agartala Old Kalibari Road o. Tei tini o hotel ni main chini aim wngkha Tiprasarokni chamungno chwng bwskango twlangna bagwi. Tei chini o jaga podre pod Tiprasarokni chamung mannai, jemon chakhwi, budok, tei amtwi haino chini wak bokhorok, wak bubuk, amtwi hai rok mannai, awan sokrang rok mannai o jaga o. Je o je aswk dish samani abo rok price rok bobo khai? Chini o jaga base o hwnkhe price chwng tabuk 60 ni simi starting, tei a bai hwnkhe 100 khai nola, tei om pore chini wahan bai hwnkhe 150. Je o chamung rok nong restaurant online ni bisingo mare manthano? Online ni bisingo tei salsa salnwi ni bising chwng online bo try khaijak, tei borok phai salsa salnwi ni pore borok chwng bai contact khai painai. Chwng Tiprasa rokno sana muchungo je town o to borok phaio, beraina phaio, Agartala sohoro phai, borok phai phano, mane borok mai chana muchungjak phano onekta jaga o thangwi borok chakhai budok maya, nijini nokni hai khe chamung maya. Tei o chamung no chwng chini o Borok Hotel and Restaurant ni bisingtwi tuna muchungo, tei chwng omono twi tongo. Tei chini takhuk bukhuk joto jon tongnai joto no chwng kobok jao omono borok chini o hotel o phai visit khai paina wngthung. Tei chwng bai baksa kwrwngwi chini o jaga phai chai thang paina. Norok ni o hotel le buphuru simi phiyok, mane phungo koito simi chengwi koito o phiyok tongnai no? Chini mo phungo chwng suri khainai 7:30 ni simi, tei horo kholopjaknai abo 10:30. Phungni simi da mai man thangnai bo? Phungni simi no mai man thangnai. Phungo hwnkhe chini oro berma bwtwi bai bo man thangnai. Tini oro mai chamani belai no bwkha khakchangkha, tamni hwnkhe chini cha borok abo bai majakha, chini chakhwi budok, chakhwi belai thokai siping rwi songjak. Abo taisa se chana muchung tongsi-o, belai no motom wngkha, thoma bo phainchulokha, mangso bo rwjak, belai thas wngkha. Hwnkhe mangso rok thoka, bebak ma thogo. Hatio phalnokno manthogo kwbang rang borokni kaham twi. Juda juda company mung swnamwi tabuk hatio aswk khe twi phalwi tongo, mokol cherubwi no pai tonglaio lukurokbo. Hatio phalnogo manthogo kwbang rang morokni kaham twi. Juda juda company mung swnamwi tabuk hatio asudano twi botol. Mukum cherubwi no pai nwnglaio borokrok. Sankijak mineral water hwnwi khom khom bo wngjaklaio. Phiyaba a twi bwswk jotwi kaham abo mokol kwkrwk bai naikhe se nuknai. Botolo khokchi khoknwichi khlaiwi hatio phalnogo manthogo kwbangma twi. Abo bwswk kaham aboni kwthang yakumu nukjagwi phaikha. Jol company mungwi mineral water botol paiwi nwngthani o botol bisingo mankha thampui. Swkang rogo cool drink rogo se yong eba manwi hamya rok manmani koktwma kasai phaimani tabuk khe twio se thampui mansio. Patikha Sipahijala district ni bisingo khopjak Bishalgarh, Bongsibari, Joymongol Para amchaini khungsa phalnogo. Patimano twi, twi botol paiwi nwngnai tamo sakha khwnai naidi. Tini o jaga o? Tini ang o jaga twi pai nwngmani, nwngnani hinwi khulukmani jaga o thampui mankha ang bisingo. Hwnkhe abono nwngna naimani kok company ni twi. Bo company abo? Jol company ni. Jol company ni. Thampui manjakha bisingo. Hwnkhe chwng je jaga twi pai nwngmani kaham hwnwi to chwng twi nwngo painai. Abo se tabuk chwng o jaga thampui mano. Hwnkhe mane no hamya abo to. Kaisa bis pai nwngma hai ma tong. Wngya ama hai hwnkha khe. Abono. Hwnkhe je jaga o chwng jon sadharon motwi twi pai nwngwi tongni bisas khlai twi chwng bong company ni ba mo hai company to kwbangma tongo. Omo twi company ni chwng bisas khlai twi nwngwi je jaga rang bai chwng paini twi nwngwi tongo. Go twi ni rang bai paimani twi bisingo tei chwng bisingo mo twi hai bis gwnang ba thampui gwnang kun jaga iron gwnang kun jaga podar pod moila twi manwi tongo. Omo twi rang twi le nwng tam sanai? Ang sana muchungo je chini food department tongnai rok, borok kisa kaham khe chaitogwi naithwng tei investigation khaithwng, jate bwskango tai mohai rok wngya jate. O bo area kwlai bo jaga o? Omo Bishalgarh ni yang Sutarmura area kwlai o, Bongsibari, Joymongol Para. Joymongol Para na? Bumung tamo kha? Ani mung wngkha Sukanto Debbarma. Acha. Satai kwlaio, twini tei mungsa mung wngkha langma. Bangla kok bai hwnjago joler opor nam jibon. Phiyaba langma eba pran banchi rwnai twio se yongso khuksa thampuirok manwi tongo hwnkhe langma bahai khe kwthang tongnai? Hatio manthokma twi kaham hwnwi lukurok nwnglaio, tonglaio, tongthoklaino. Abo tabuk bis bai baksa wngwi tongkha, haino bai lukurok hus wngna nango. Chamung bedek o bahairokni bwkhak mokol kwkrwk wngna nango hwnwi salai tonglaikha amchaini nungnai sinai lukurok. Mokol kwkrwk wngya hwnkhe thwibainai haino ereng ereng. Obo haino tabuk mangpili koktwma kasai phikha. 2020 bisini March talni chichar salmario khorok chisai thamra nwichitham rwngsumnairok borokni sebok kwmajakmani. 2020 bisi March talni chichar salmario khorok chisai thamra nwichitham rwngphrunairok borokni sebok kwmamani. Aboni bisingtwino tini swrangsalo Dorbarnogo hajra rina phaikha rwngphrwngnairok. Koktwma thumni bwskango sebok kwmajaknairok saka, sakni manthai sokthaino twi luku chongraidani bisingtwi choba khlaimani, phiyaba tabukni haste haphang borokno majra berwi kok ereng sawi chobano kasuna naiphano kasui manglak hinwi kok saka. Aswk simiya kwcham montri okra Biplab Kumar Deb kok rimani sebok kwmajakrokno, phiyaba mungsa samung khlailiya, haini bagwino tabukni kwtal hasteni montri okra Doctor Manik Sahano borokni koimung bwskango, haikhe borokni sanmungrokno bwskangni salo yapharnai hinwi bo kok saka. করব, কি কি কারণে যে এদের ওই কেস থেকে, পার্টিকুলার এই কেসটা থেকে যে ওদেরকে মুক্তি দেওয়ার জন্য কেন আমরা আমাদের মানে যুক্তিপূর্ণ আলোচনা করতে দেখাবো। বলো, এখন তাদের মুখ থেকে শুনুন। এই আজকের এই মামলা সম্পর্কে আপনাদের কি অভিমত? আসলে মামলা সম্পর্কে তো আমাদের কিছু জানার কথা নয়। আমাদের অ্যাডভোকেট ভাস্কর দেববর্মা দা, উনি বলেছেন, আমরা এই ব্যাপারে কিছুই বুঝি না। আমাদেরকে কতগুলো মিথ্যা মামলা দিয়েছে। আমরা আমাদের হক দাবি আদায়ের, আমাদের পেটে খিদে, আমাদের চাকরিচ্যুতি, এই বর্তমান যে সরকার এসছে, তারা আমাদেরকে প্রতিশ্রুতি দিয়েছিল এবং আমাদেরকে ডেকে নিয়েও বলেছিলেন যে আমাদের রাজ্যের প্রাক্তন, বলবো এখন, মাননীয় মুখ্যমন্ত্রী, তিনি সবে পদত্যাগ করেছেন, তিনি আমাদেরকে প্রতিশ্রুতি দিয়েছিলেন যে আমাদেরকে দু এক মাসের মধ্যে চাকরি দেবেন। 2020-র 3রা অক্টোবর ডেকে নিয়ে ওনার অফিসে বলেছিলেন, কিন্তু তিনি তো তার প্রতিশ্রুতি পালন করেননি। তার প্রতিশ্রুতি পালন করতে তিনি ব্যর্থ। আমরা এই 4 বছরে দেখছি এবং আমাদের চাকরিচ্যুতি হয়েছে 2020-র মার্চের 31 তারিখ। একদম এখন অবধি আমাদের 2 বছর অতিক্রান্ত, আমরা কিন্তু বেতন পাচ্ছি না, আমাদের চাকরি নেই, আমাদের রোজগার নেই। আমরা আমাদের পেটের দায়ে আমাদের চাকরি ফিরে পাওয়ার কারণে আমরা আন্দোলনে নেমেছিলাম। সরকারের প্রতিশ্রুতি পালন করো, সরকার তোমার দেওয়া প্রতিশ্রুতি পালন করো, এই আমাদের আন্দোলনের মূল উদ্দেশ্য ছিল সরকারকে মনে করিয়ে দেওয়া যে তুমি প্রতিশ্রুতি দিয়েছিলে আমাদেরকে যে আমাদের স্থায়ী চাকরির ব্যবস্থা করবেন। এবং আমাদের মধ্যে এখন পর্যন্ত যারা মৃত্যুবরণ করেছেন অনাহারে, অর্ধাহারে, মানসিক টেনশনে, বিভিন্ন রোগাক্রান্ত হয়ে, তাদের পরিবারে একটি করে সরকারি চাকরি দেওয়ার প্রতিশ্রুতিও তিনি দিয়েছিলেন, কিন্তু এখন পর্যন্ত রেজাল্ট কিন্তু জিরো। আমরা আন্দোলন করছি আমাদের পেটের তাগিদে, কিন্তু আমাদেরকে বারবার সরকার তাদের পুলিশ লেলিয়ে দিচ্ছে, আমাদেরকে গ্রেপ্তার করছে, আমাদের বিরুদ্ধে মিথ্যা মামলা দিচ্ছে। আজকে যে মামলার জন্য হাজিরা দিতে এলাম কোর্টে, সেটা 2020-র 18 মার্চ সম্ভবত। তখন কিন্তু কোভিড বিধি আমাদের এখানে চালু হয়নি, যতটুকু মনে আছে আমার। কারণে আমাদেরকে এইভাবে হয়রানি করা হচ্ছে, আমাদেরকে কথা বলতে দেওয়া হচ্ছে না। আমরা যদি আমাদের চাকরির দাবিতে আমরা সরকারের শরণাপন্ন হই, আন্দোলন করি, আমাদেরকে পুলিশ দিয়ে পেটানো হয়, জলকামান দেওয়া হয়, টিয়ার গ্যাস দেওয়া হয়। সরকার তার স্বৈরাচারী রূপটা আমাদের দেখায়। এই সরকার আমাদেরকে পরপর অনেকগুলো মিথ্যা মামলা দিয়েছে আমাদের বিরুদ্ধে। আপনারাই বলুন যে চাকরির দাবিতে আন্দোলন করা কি অন্যায়? আমরা তো কোনো রকম উচ্ছৃঙ্খল আন্দোলন করি না, আমরা গণতান্ত্রিক পদ্ধতিতেই আন্দোলন করি এবং সরকারের দ্বারস্থ হই। কিন্তু সরকার যে তার বর্বরোচিত রূপ এবং স্বৈরাচারী রূপ, সেটা দেখাচ্ছে এতদিন ধরে। আজকে 2 বছরের উপরে আমরা চাকরিচ্যুত এবং আমাদের ঘরের অবস্থা, পরিবারের অবস্থা খুবই শোচনীয়। এর মধ্যে স্কুলগুলি বেসরকারি করে ফেলছে। আমাদের যে পরিবারের বাচ্চাগুলো, সেগুলো তারা পড়াশোনা করা তো দূর, খাওয়াই জুটছে না। সেক্ষেত্রে আমরা বলবো যে এখন যে মুখ্যমন্ত্রী বর্তমানে এসছেন 10 মাস বা 11 মাসের জন্য, তার কাছে আমাদের দাবি থাকবে যে প্রাক্তন মুখ্যমন্ত্রী যিনি আমাদের দাবিগুলো, প্রতিশ্রুতিগুলো পূরণ করতে পারেননি, আপনি অবশ্যই পূরণ করবেন। আমরা অতি শীঘ্রই আপনার শরণাপন্ন হব। আজকের এই কোর্টে যে মিথ্যা মামলার হাজিরা দিতে এসেছি, সেখান থেকে আপনাদের আমরা স্মরণ করিয়ে দিচ্ছি এবং আমরা দাবি রাখছি যে আপনারা আপনাদের প্রতিশ্রুতি পালন করুন এবং আমাদের চাকরি ফিরিয়ে দিন। মাননীয় মুখ্যমন্ত্রী বর্তমানে যিনি ক্ষমতাসীন হয়েছেন, তিনি বিগত কিছুদিন আগে বলেছিলেন যে কোনো রকম স্কোপ বা ছিদ্র যদি থাকে, তিনি অবশ্যই দেখবেন। এই বিষয়ে আপনার কি অভিমত? দেখুন, যেখানে আমাদের দাঁড়িয়ে কথা বলার কথা ছিল না, আমরা এমন জায়গায় দাঁড়িয়ে এখন কথা বলতে বাধ্য হচ্ছি। তো আমরা এখানে অল্প কয়েকজনের মুখ দাঁড়িয়ে কথা বললেও আমরা মুখ কিন্তু অল্প কজন আর নই। আমাদের পেছনে হাজার হাজার মুখ রয়েছে, যাদের একটাই কথা, আমরা তো চাকরির দাবি নিয়েই কথা বলছিলাম, হক কথা বলছিলাম, নিজেদের অধিকারের কথা বলছিলাম এবং সেটা গণতান্ত্রিক পদ্ধতিতে। কিন্তু সেটা কি করা হলো? ফ্যাসিস্ট সরকার আমাদের যিনি রয়েছেন, যে সরকার কথা দিয়েছিল আমাদের যে 10,323-এর স্থায়ী সমাধান করবেন, উনি এইভাবে আমাদের স্থায়ী সমাধান করার চেষ্টা করছেন, যে মুখ বন্ধ করিয়ে দিয়ে, কোর্টের দ্বারস্থ করিয়ে, জেল দেখিয়ে, ভয় দেখিয়ে, টুটি টিপে রেখে, কথা বলতে না দিয়ে ভেবেছেন যে আমাদের মুখ বন্ধ করিয়ে দেবেন। উনি কি কথা দিয়েছিলেন আমাদের রাজ্যের প্রাক্তন, এখন বলছি আমরা, সেটা নিয়ে না হয় নাই বললাম, এই জন্য বলছি না, কারণ এটা সোশ্যাল মিডিয়াতে ভাইরাল। উনি কি কথা বলেছিলেন, একবার নয়, বারবার, বিভিন্ন কায়দায় ঘুরিয়ে ঘুরিয়ে কথা বলা থেকে শুরু করে। দেখুন, আমরা দেখতে পাচ্ছি যে স্বৈরাচারী সরকার যে উপায়ে আমাদের সাধারণ জনগণকে গলা টিপে হত্যা করার জন্য যে যে উপায় অবলম্বন করে, আমরা দেখতে পাচ্ছি, বিভিন্ন জিনিসই দেখতে পাই। এর মধ্যে একটা প্রকৃষ্ট উদাহরণ হলো 10,323। ওদের দাবি নিয়ে 2020 মার্চ মাসে ওদের দাবি নিয়ে ওদের কথা বলছিল ওরা। ওদের এটা হক দাবি, ওদের চাকরি নিয়ে ওদের দাবি করছিল সরকারের কাছে, যেই সরকার প্রতিশ্রুতি দিয়েছিল যে সরকার আসার পরে ওদের চাকরি ফেরত দেবে। সেই প্রতিশ্রুতি মোতাবেক ওরা দাবি নিয়ে, হক দাবি নিয়ে কথা বলছিল। সেই সময় পুলিশ তাদেরকে গ্রেপ্তার করে এবং তাদের বিরুদ্ধে একটা মিথ্যা মামলা লাগিয়ে দেয়। সেই মামলার অর্থ হলো যে, যেহেতু কোভিড পরিস্থিতি চলছিল, তার জন্য 144 ধারা জারি ছিল, তার জন্য আপনাদের বিরুদ্ধে, এই যে আইন ভঙ্গ করেছেন, তার জন্য আপনাদের বিরুদ্ধে যে কগনিজেবল অপরাধ করেছেন, তার জন্য তাদের বিরুদ্ধে দুইটা ধারাতে পুলিশ চার্জশিট দাখিল করে। আমাদের বক্তব্য হলো যে ওদের এই যে দাবি, এটা হক দাবি। ওদের দাবিটা সরকারকে আবার মনে করে দিচ্ছি যে আপনারা যখন 18-তে নির্বাচনে প্রতিশ্রুতি দিয়েছিলেন যে ওদেরকে চাকরি ফেরত দেবেন, যখন আপনারা সরকার আসবেন ওদেরকে চাকরি ফেরত দেবেন, সেই কথা বলে আপনারা প্রতিশ্রুতি দিয়ে আপনারা সরকারে এসেছেন। এখন ওরা যখন আবার আপনাদের মনে করিয়ে দিচ্ছিল, আপনারা দিচ্ছিলেন না ওদের, কিন্তু আপনাদের মনে করে দিচ্ছে যে ওদের দাবিটা, যে ওদের চাকরিটা দিয়ে দিন, কিন্তু আপনারা তখন কি করছেন? ওদেরকে পুলিশ দিয়ে কোর্টে পাঠাচ্ছেন, পুলিশ দিয়ে থানা জেলে পাঠাচ্ছেন। তো এখন আমরা আজকে ওদের হয়ে লড়াই করতে গিয়ে ওদের হয়ে আমরা আজকে কোর্টে দাখিল করেছি, পিটিশন দাখিল করেছি যে ওদের যে অপরাধ, সেই অপরাধ অপরাধ না, এটা আইনের চোখে এটা অপরাধ না। এবং আমরা মাননীয় আদালতের কাছে দরখাস্ত দিয়ে বলেছি যে ওদেরকে ওই প্রসিডিং থেকে মুক্তি দেওয়ার জন্য। এবং আদালত আমাদের পিটিশন গ্রহণ করেছেন, নেক্সট ডেট হিয়ারিংয়ের জন্য রাখবে। এখন আমরা আমাদের বললে এটা খারাপ দেখায়, কিন্তু এটা হাসির খোরাক হয়েছেন। এবং আজকে যে পরিস্থিতি দাঁড়িয়েছে মন্ত্রিসভার বা এখন বর্তমান রাজ্যের, আমরা বলবো যে কে প্রাক্তন, কে বর্তমান, এটা আমাদের দেখার বিষয় না। কে প্রাক্তন মুখ্যমন্ত্রী, কে এখনকার মুখ্যমন্ত্রী, গোটা মন্ত্রিসভা তার জন্য দায়ী। কোনো একজন মন্ত্রী, কোনো একজন মাননীয় প্রধান, উনি শুধু কথা দিয়েছিলেন আর বাকিরা পার পেয়ে যাবেন, এটা ভাবলে কিন্তু ভুল হবে। সেটা আমাদের মাননীয় বিপ্লব দেবই হোক আর মাননীয় মানিক সাহাই হোক, মানিক সাহাই এখনকার দায়িত্বে থাকুন, কিন্তু বিষয় তো একই। আপনাদের গোটা মন্ত্রিসভা সবাই মিলে দায়িত্ব নিয়েছিলেন যে 10,323-এর নাকি আপনারা স্থায়ী সমাধান করবেন। কিন্তু আপনারা তো একেবারেই মানে বেমালুম ভুলে গেছেন সবটাই, কোনোটাই আপনাদের মাথায় নেই। এখন অন্যরকম কথা বলছেন, নতুন গল্প বানানোর চেষ্টা করছেন। আমরা সেই গল্পে কিন্তু বায়াস হচ্ছি না কেউ। সবাই ত্রিপুরা রাজ্যের সমস্ত মানুষ, 10,323 না শুধু, আমাদের তো শিক্ষকতা থেকে মানে সাধারণ বানিয়ে ফেলেছেন আপনারা। যদিও 10 বছর এখানে শিক্ষকতা আমরা করেছি, সেই সমস্ত সাধারণ মানুষদের সঙ্গে নিয়ে একটা কথাই বলছি, আপনারা যত রকমের মানে এই ধরনের কায়দা করার চেষ্টা করুন, টুইস্ট করার চেষ্টা করুন, নতুন নতুন সমস্যা তৈরি করে আমাদেরকে বেমালুম ভুলিয়ে দেওয়ার চেষ্টা করুন, আমরা কেউ কিচ্ছু ভুলিনি। প্রতিটা কথা আমরা মনে রেখেছি এবং তার প্রতিটা কথার ইঞ্চি ইঞ্চি করে আমরা জবাব দেব। এইটা আমরা বলবো 10,323 একদম প্রতিটা বিষয় মনে রেখে কি কি করেছেন আপনারা আইন দিয়ে, আপনাদের আর কত আছে? আপনারা তো আমরা দেখেছি যে আমাদের এমনও মানে আইন ধারা লাগিয়েছেন, আমরা যেটা শুনতে পেয়েছি, যেটা নাকি নন বেলেবল, আমরা নাকি attempt to murder পর্যন্ত করতে গেছি। তো কিছু তো বাদ রাখেননি, আপনার এখতিয়ারে যা যা সম্ভব সবটা করেছেন। তো কাজেই এবার আপনারা তৈরি হন, আমাদের তরফ থেকে কি করা যায়, আমরা কিভাবে তার যোগ্য জবাব দিতে পারি, তার জন্য আমরা তৈরি আছি, আপনারাও তৈরি থাকুন। Tini kokrok bok tongma aswkno, ulni kokrok bok tong nainani bagwi joy naikha tei srang sati.